무영 씨를 그려보고 싶어요. 정확히는 무영 씨의 벗은 상반신을. 네? 알몸? 에이, 이상하게 생각하지 말아요. 그래서 제가 그림쟁이라서 그래요. 뭐라는 거야? 실제 크로키 할 기회가 별로 없었어요. 연재 시작 전에는 누드 크로키 모임도 나가고 그랬었는데. 남에게 알몸 보이는 건 딱 질색이라서요. 한 번만요. 에? 싫습니다. 완전 알몸 아니고 상반신만인데요? 아까 무영 씨도 제 몸 다 보셨잖아요. 이렇게 깜빡이 없이 훅 치고 들어온다고? 그건 제가 원해서 본 게 아닙니다. 공평하게 보여주세요. 작가님 취하셨어요? 네. 취했어요. 싫습니다. 해주세요. 네? 어쩌다 이렇게 된 거지? 고무형, 너 왜 거절을 못한 거야? 딱 한 포즈만 취할 겁니다. 1분이고요. 그러니까 빨리 그리세요. 네. 언제까지 그리시려고요? 1분 다 돼가요. 몇 장만 더 그릴게요. 여러 각도에서 그려보고 싶어서요. 너무 열심히 하시는 거 아니에요? 남자 몸보 그리는 게 뭐 재미있다고. 무영 씨는 잘 모르시겠지만 무영 씨 표정 재밌어요. 세상 무심한 듯하지만 애착이 넘치는 듯하고 섹시해요. 누가 먼저 했는지, 갑자기 왜 이렇게 된 건지 모르겠다. 처음부터 이럴 생각은 없었다. 참으려고 했었는데